హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. నేనైతే ఇవాళ అయితే ఎండి చేపలు గుడ్లు కూర అయితే వండుతున్నాను ఫ్రెండ్స్. దాంట్లోకి అయితే ముందుగా అయితే స్టవ్ వెలిగించి కడాయి అయితే పెట్టుకున్నాను ఫ్రెండ్స్. కడాయి హీట్ అయిన తర్వాత అయితే 2 టీ స్పూన్ ఆయిల్ అయితే వేసుకున్నాను ఫ్రెండ్స్. ఆయిల్ హీట్ అయిన తర్వాత ఎండు చేపలు తీసుకున్నాం కదా ఫ్రెండ్స్, అవి అయితే వేస్తున్నాను. ఇదిగోండి ఫ్రెండ్స్, ఎండు చేపలు అయితే నేనైతే 5 అయితే తీసుకున్నాను ఫ్రెండ్స్. అవి ఒకవైపు ఫ్రై అయిన తర్వాత ఇంకో వైపు అయితే తిప్పుకుందాం ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఒకవైపు అయితే ఫ్రై అయితే అయిపోయింది ఫ్రెండ్స్. తిప్పేసుకుందాం ఇప్పుడైతే. ఇదిగోండి ఫ్రెండ్స్, 2 వైపులు ఫ్రై అయిపోయినాయి కదా, పక్కన అయితే తీసేసుకుందాం ఫ్రెండ్స్. స్టవ్ అయితే సిమ్లో పెట్టుకోండి. పెట్టుకున్న తర్వాత పక్కన అయితే తీసేసుకోండి ఫ్రెండ్స్. పక్కన అయితే తీసేసుకున్న తర్వాత నేనైతే 2 ఆనియన్స్ అయితే తీసుకున్నాను ఫ్రెండ్స్. 2 ఆనియన్స్, 2 చిల్లీస్ అయితే తీసుకున్నాను ఫ్రెండ్స్. దీంట్లోకి అయితే వేసేస్తున్నాను. వేసుకున్న తర్వాత ఒకసారి అయితే కలుపుకోండి ఫ్రెండ్స్. ఉప్పు అయితే అప్పుడే వేయకండి ఫ్రెండ్స్, ఎందుకంటే ఎండు చేపల్లో ఉప్పు ఉంటుంది కదా ఫ్రెండ్స్, అప్పుడే వేయకండి, చివరిలో అయితే వేసుకుందాం. ఆనియన్స్ అయితే బ్రౌన్ షేప్ వచ్చే వరకు అయితే బాగా ఫ్రై అయితే చేసుకోండి ఫ్రెండ్స్. ఎందుకంటే ఫ్రెండ్స్ బ్రౌన్ కలర్ అయితే వచ్చినాయి కదా ఫ్రెండ్స్ ఆనియన్స్ అయితే. ఇందులోనే చిటికెడి పసుపు అయితే వేస్తున్నాను ఫ్రెండ్స్. 1 టీ స్పూన్ కారం అయితే వేస్తున్నాను ఫ్రెండ్స్. వేసిన తర్వాత ఒకసారి బాగా కలుపుకోండి ఫ్రెండ్స్. ఎందుకంటే ఫ్రెండ్స్ బాగా కలుపుకున్న తర్వాత అయితే నేనైతే చిన్న గ్లాస్తో 1 గ్లాస్ వాటర్ అయితే వేస్తున్నాను ఫ్రెండ్స్. వేసిన తర్వాత మరొకసారి కలుపుకోండి ఫ్రెండ్స్. వాటర్ అయితే బాగా మరిగిన తర్వాత నేను ఇంకో గ్లాస్ వాటర్ అయితే వేస్తున్నాను ఫ్రెండ్స్. వేసిన తర్వాత బాగా మరిగే వరకు అయితే ఉంచాలి ఫ్రెండ్స్. ఫ్రెండ్స్ వాటర్ అయితే బాగా మరుగుతున్నాయి కదా, నేనైతే ఇప్పుడైతే ఈ ఎగ్స్ అయితే వేసుకుంటున్నాను ఫ్రెండ్స్. నేనైతే 3 ఎగ్స్ అయితే వేసుకున్నాను ఫ్రెండ్స్. ఆ ఎగ్స్ బాయిల్ అయిన తర్వాత అయితే చూద్దాం ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఎగ్స్ అయితే బాగా బాయిల్ అయిపోయింది ఫ్రెండ్స్. తిప్పుకుందాం. తిప్పుకున్న తర్వాత ఇందాక ఫ్రై చేసుకున్న ఫిష్ ఉన్నాయి కదా ఫ్రెండ్స్, ఎండు చేపలు అనేవి, అవి అయితే వేసేస్తున్నాను ఫ్రెండ్స్. వేసి అలా ఇంకా 5 మినిట్స్ అయితే ఉంచండి ఫ్రెండ్స్. 1 టీ స్పూన్ అయితే ధనియాల పొడి అయితే వేస్తున్నాను ఫ్రెండ్స్. ఇప్పుడైతే కొత్తిమీర వేస్తున్నాను. కొత్తిమీర వేసి ఇంకా 2 మినిట్స్ అయితే ఉంచండి ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, కర్రీ అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. నేనైతే సాల్ట్ అయితే వేయలేదు ఫ్రెండ్స్, ఎందుకంటే ఆ ఫిష్లోనే ఎండు చేపల్లోనే ఇంకా ఫిష్. ఇదిగోండి ఫ్రెండ్స్, కర్రీ అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. నేనైతే సాల్ట్ అయితే వేయలేదు ఫ్రెండ్స్, ఎందుకంటే దాంట్లోనే సాల్ట్ సరిపోయింది ఫ్రెండ్స్. ఎందుకంటే ఉప్పు చేపలు కదా, దాంట్లోనే ఉప్పు ఉంటుంది కదా ఫ్రెండ్స్, ఆ ఉప్పు అయితే సరిపోయింది ఫ్రెండ్స్. లాస్ట్లో అయితే కొత్తిమీర అయితే వేసుకుంటున్నాను ఫ్రెండ్స్ కొద్దిగా. స్టవ్ అయితే ఆఫ్ చేసేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్టయితే నాకైతే లైక్ చేయండి ఫ్రెండ్స్. ఎలా ఉందో మీరు కూడా ట్రై చేసి కామెంట్ బాక్స్లో అయితే కామెంట్ పెట్టండి ఫ్రెండ్స్. మరిన్ని కొత్త వీడియోస్తో మేము ముందుగా అయితే వస్తాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.